계란은 주의하지만 계란은 미세한 껍데기 하나밖에 들어가면 안 돼요. 이렇게 100% 계란만 들어간 거. 처음에 나오는 거 이제 좀 끊어줘야 된다. 완성. 그래서 이 길이는 본인 조절해가서 하는 거. 물들을 한번 담가볼게요. 많이 알고 있는 거죠? 얇은 스파게티. 한 45cm 정도 되면 스파게티입니다. 스타를 집어넣을게요. 소스는 토마토 소스로 할게요. 토마토 소스 팁이 약간만 크림 소스 조금만 넣어줘. 이렇게 지금 다른 거 한석.
이쪽에. 변이 여러 가지가 들어가서